మీకు తెలుసా 58% మంది ఇండియన్స్ స్నోరింగ్ అంటే డీప్ స్లీప్ అనుకుంటారు, కానీ అది నిజం కాదు. అది కంప్లీట్ మెత్. స్నోరింగ్ వల్ల మీ బ్రీతింగ్ లెవెల్స్ పడిపోతూ ఉంటాయి. ఆక్సిజన్ సరిగ్గా అందడం లేదు అని అర్థం. మీ బ్రెయిన్ స్ట్రగుల్ అవుతూ ఉంటుంది. ఎయిమ్స్ న్యూఢిల్లీ ప్రకారం 10 కోట్ల కంటే ఎక్కువ ఇండియన్స్ కి స్లీప్ యాప్నియా ఇష్యూ ఉంది. అంటే ప్రతి 9 మందిలో ఒకరికి స్లీప్ యాప్నియా ఉంది అని అర్థం. మీ ఇంట్లో ఎవరికన్నా గురక సమస్య ఉందా అంటే మీ ఇంట్లో రిస్క్ ఉన్నట్టే. Please get it treated as soon as possible and visit snore clinics.